హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ నా కిచెన్. ఈరోజు నేను కాఫ్ సిరప్ ఎట్లా ప్రిపేర్ చేసుకోవాలి, ఇంకా ఎట్లా యూజ్ చేయాలో మీకు చూపించబోతున్నానండి. మీకు తులసితో సిరప్ చేసేది చెప్తాను. దాని జలుబు, దగ్గు, కాపం అన్నీ పోతాయి. మా అమ్మమ్మ గారు చెప్పినట్టు ఈ వీడియోలో మనం చూపించే కాఫ్ సిరప్ సీజనల్గా వచ్చే కోల్డ్, కాఫ్, ఇంకా గొంతు కసిగా ఉన్న ఇట్లాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తున్న వాళ్ళు ఈ యొక్క సిరప్ని డైలీ 2 times మార్నింగ్ అండ్ ఈవినింగ్ తీసుకోవడం వల్ల ఇమీడియట్గా గొంతుకు రిలీఫ్ వస్తుందన్నమాట. దీనికి కావాల్సిన ఐటమ్స్ ఇంకెట్లా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. ముందుగా 1 టేబుల్ స్పూన్ అల్లం ముక్కలు, సన్నగా తరుక్కున్న అల్లం ముక్కలు, 10 నుండి 20 తులసి ఆకులు, 10 మిరియాల గింజలు, 1 లవంగం, ఒక చిన్న సైజు రోలు తీసుకొని దాంట్లో ఈ మిరియాల గింజలు, లవంగం అన్నీ వేసుకొని లేదా కచాపచాక దంచుకోవాలి. అవి మెదిగిన తర్వాత అల్లం ముక్కలు ఇంకా తులసి ఆకులు కూడా వేసి ఒకసారి అలా దంచుకోవాలి. స్టవ్ పైన ఒక గిన్నె పెట్టి దాంట్లో 1 గ్లాస్ వాటర్ వేసి ఆ వాటర్ మరుగుతుండగా మనం కచాపచాక దంచి ఉంచుకున్న ఈ పేస్ట్ని మొత్తం అందులో వేసి గ్లాస్ నీళ్లు 1/2 గ్లాస్ వచ్చేంత వరకు మరిగించుకోవాలి. ఇలాగా ఒక చిన్న టీ కప్ అంత కషాయాన్ని లేదా ఈ సిరప్ని మార్నింగ్ టిఫిన్ చేసిన తర్వాత ఈవినింగ్ సాయంత్రం టైంలో ఒకసారి వేడిగా తీసుకోవచ్చు. కావాలి అంటే కొద్దిగా తేనెను కూడా వేసుకోవచ్చు. మిరియాల ఘాటుని కొంతమంది ఇష్టపడరు, సో అటువంటి వాళ్ళు కొద్దిగా తేనెని కూడా వేసుకొని ఈ యొక్క సిరప్ని తీసుకోవచ్చు. సో మీరు ఫస్ట్ టైం మా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ అవ్వండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఇంట్లోనే ఉండండి, సేఫ్గా ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.